수레주와 신부님, 금년에는 하느님의 허락하심으로 연례 공소 순방을 일찍 마쳐 잠시 동안 휴가를 얻었습니다. 저는 이 기회에 영광스러운 순교자들의 행적을 여러 증인들의 말을 토대로 하여 정확히 기록하고자 합니다. 저의 형제들과 친척들, 그 밖에 여러 증인들로부터 들은 증언을 가능한 대로 정확하고 충실하게 서술하도록 힘쓰겠습니다. 저의 아버지는 최경환 프란치스코이고 어머니는 이성례 마리아입니다. 양씨는 모두 기해년에 순교하셨습니다. 본래 부유한 집안 출신인 두 남녀가 오직 그리스도를 위하여 자진하여 이 모든 궁핍과 재난을 기쁘게 받아들인 것입니다. 그러나 저는 부모님들을 뒤따라 그 기나긴 갈바리아 산길에 오를 공훈을 세우지 못하였습니다. 예, 앉거라. 아이고, 아유. 자, 이렇게 세 줄씩. 예. 자, 야구보 세 줄. 이거 세 줄이요? 그래. 이거 세 개씩 양쪽으로 잡고. 자. 어떻게 입고야 됩니까? 잘 보거라. 예비가 하는 것을. 일단 이렇게 잡고 한번 여기를 엮어라. 이렇게 이런, 예. 그렇지. 잘 하고 있느냐? 아니 이렇게 한 거. 이렇게 한 다음에 이렇게 해서 자 이렇게 하고 자 이걸 한쪽 발로 눌러라. 발로 예. 그렇지. 아유 회장님 다녀왔습니다. 아이고 안돼. 그래 교우님들은 잘 가셨는가? 배웅하고 오느라 수고가 많았네. 하하 예. 그 모두 사나리까지 내려가는 내내 천주님에 대한 사랑을 알려주신 우리 회장님한테 감사하는 마음 전하라고 신신당부하셨습니다. 내게 고마워할 게 뭐가 있겠나. 어려움 속에서도 천주님을 잊지 않고 이곳까지 와서 공소예절에 참여한 교우님들이 고맙고 또 고맙지. 야, 이 모진 시절에도 봄날이 오는군요. 이게 다 천주님의 은총입니다. 풀은 밟을수록 더욱 푸르러지는 법이라네. 지금이야 이리저리 피해 다니느라 갖은 고초를 당하고 있지만 날로 강건해져가는 교우들의 믿음을 막을 수 있겠는가? 아무렴요. 우리 담배골이 생긴 이래 이렇게 큰 경사는 없었습니다. 앞으로도 이런 큰 경사가 가득했으면 좋겠습니다요. 그래. 천주님을 언제 어디서나 떳떳하게 공경할 날이 반드시 올 것이네. 예. 큰 목소리로 당당하게 천주님을 찬미할 수 있는 그런 날이. 아니 이보시오. 정신 차리시오. 괜찮으세요? 여기가 교우촌 프란치스코 회장 댁이 맞습니까? 누구시오? 저는 에메렌시입니다. 이보게 아니라 뭐하는가? 어서 이분을 모시지 않고. 아유 회장님. 아니 요즘 시절이 어느 때인데 함부로 사람을 들입니까? 그런 소리 말게. 지금 사람이 다 죽어가는구만. 아이 큰일 납니다. 여보, 이분이 교우촌을 찾아 이 험한 산골을 어지간히 헤매는 모양입니다. 하지만 어서 방으로 모시지요. 예. 아니 아주머니까지. 여인네가 홀로 이 산속까지 찾아오시다니 정말 잘 오셨어요. 천주님 고맙습니다. 들어가세요. 형 같이가. 뭔가 이상한데.
날씨가 이렇게 더운데 우리 양업이는 신부님 공부 잘하고 있는지 모르겠네. 아니 그나저나 장에 간 사람들이 돌아올 때가 됐는데 왜 아직 안 오는지 모르겠네. 형님! 마리아 어서- 형님! 어서 오게. 이것 좀 봐요! 시방부림 회장님 눈에는 이 썩고 못 떨어진 복숭아밖에 안 보이나 봐요! 아니 무엇 때문에 우리 골룸바가 화가 났는가? 지가 지금 화가 안 나게 생겼어요. 이게 사람이 먹게 생겼나 봐요. 다 썩어서. 예? 짐승도 못 먹었어요. 이런 걸 돈을 주고 사는 우리 회장님이나 이런 걸 돈을 받고 파는 농꾼이나 똑같다니까요. 아유. 아이고 어디 좀 보게나. 골룸바가 화나게 생겼는지. 응? 아유. 먹든지 버리든지 마음대로 해요. 나는 안 먹을 테니까. 아이고 덜 썩은 부분도 있네 그려. 아유 참네. 부부는 일심동체라더니 어째 그렇게 다 똑같대요. 부부니. 근데 썩은 과일이 맛이 좋다던데 그런가 보네. 아주 단맛이 아니라 코를 찌르네. 아이고 참 단맛은 무슨 단맛. 아유. 아유 무슨 단내가 입이 나요? 아유 그래 단내가 온 산중에 퍼져 그냥 좋기도 좋겠구만. 아이고 날씨가 꽤 덥구만. 아이고 안드레 껴맞춰 잘 만났네. 골마 자매는 왜 많이 쓰셨습니다. 아유 회장님. 아이 정말. 아유. 이 복숭아도 그렇고 그 전에 흙 묻은 떡도 그렇고. 아이 동정도 좋지만 우리 같은 형편은 안드레야, 천주님께서는 무엇을 먹을까, 무엇을 입을까 걱정하지 말라고 하셨습니다. 천주님의 나라와 그 이덕만을 구하면 모든 것은 덤으로 주신다고 하지 않으셨습니까? 아이고 아무리 그래도 그렇지요. 벌레 먹고 흠이 있으면 어떠하며 누더기에 헐벗으면 또 어떠하겠습니까? 우리는 그보다 더 값진 양식인 천주님을 모시지 않았습니까? 그러니 기회가 닿는 대로 천주님의 사랑을 실천해야지. 아유 지가 생각이 짧았구만요. 뭐야 얼른 해지기 전에 들어가서 나누어야지. 예. 아이고 빨리 들어가야지. 의 무슨 생각을 그리 골몰이하고 있습니까? 복숭아를 보니 양업이 생각이 나서요. 벌써 3년이나 지났군요. 야구보도 지 형이 궁금한가 봅니다. 형제들이 서로 떨어져 있으니 보고 싶기도 하겠지. 이국 말리 먼 곳에서 아프진 않은지, 신부님 공부는 잘하고 있는지 저도 걱정이 됩니다. 천주님께서 어른이 다 안배하시고 지켜주시지 않겠습니까? 15살 나이에 다시 못 올지도 모르는 그 길을 의젓하게 떠나던 모습이 참으로 대견하였습니다. 그러니 너무 걱정하지 맙시다. 들어가십시다. 네. 아버지 어머니의 기도 덕분에 저는 사제가 될 수 있었습니다. 그러나 이 나라 조선에서는 사학에서 백성들을 구한다는 명목으로 교인들을 남김없이 잡아들이게 하였습니다. 그리하여 1839년 기해년 이곳 수리산 담백골에 자리 잡고 있는 뒤뜸이 공소에도 거센 박해의 바람이 불어오고 있었습니다. 아유 세상에. 아니 올해 같은 흉년에도 이렇게 실한 것들이 나오네요. 아니 형님 이 알 좀 보세요. 글쎄 말이지. 세상에. 이렇게 흉년에도 이렇게 실한 것들이 많이 나오니 얼마나 감사한 일인가. 그러면요. 아유 형님 거기 큰일 났어요. 아니 또 왜 이래? 어디 가서 뭘 또 상그래? 난리가 났어요 난리가. 아니 난리라니. 우리 조선은 태제로부터 성리학을 개국기념으로 굳게 다져왔다. 이에 사학이며 사교인 천주학에 빠진 천주학자이들을 국법으로 엄히 다스릴 것이다. 신년에 반포한 오가 작통법을 더욱 강화하여 백성들을 사학에서 구하려 하노라.
아유, 저 삼거리에 교우들 목을 잘라가지고 그냥 장대에다 쭉 매달아놨대요. 아유, 저작거리 사람들이 그러는데 우리 교우들을 그냥 콜 다 골라내가지고 그냥 굴비역듯이 엮어서 끌고 간대요. 어떡하면 좋아요? 아이고 무서워라. 아유, 이거 어떡하면 좋아? 아니 프랑스 어디 갔나? 여보. 여보. 소식은 들었어. 그동안 의연금을 거두어 옥에 계신 교우들을 도울 수 있었습니다. 순교하신 교우들의 시신을 매장한 것이 알려져 이제 그것도 매우 위험하게 되었습니다. 그러니 각별히 조심을 하시고 관원의 발각이 되어도 목숨 부지하기 위해 천주님 모른다 배교하는 일은 없어야 할 것입니다. 끝까지 치명 순교할 수 있도록 마음 굳게 가집시다. 회장님, 큰일 났습니다. 큰일가. 그 산 아래 마을까지 포졸들이 쫙 깔렸습니다요. 때가 온 모양이구려. 동료들 하지 마시고 평소와 같이 생활에 전념하십시오. 기도 생활 더욱 철저히 하시고 어떤 일이 닥쳐도 절대 굽히지 맙시다. 천년 위에 가는 길이 우리들의 사명이니 끝까지 치명 순교할 수 있도록 마음 굳게 가지고 오히려 기뻐하십시다. 우리도 그리스도와 같이 십자가의 길을 갈 수 있으니 이 얼마나 영광된 일입니까? 와! 걱정하라! 사학주인 최견과 그 입장들은 속히나 오라를 받아라. 먼 길 오시느라 고생 많으셨습니다. 이미 오실 줄 알고 기다리고 있었습니다. 우리는 이미 좌표가 준비가 다 되어 있으니 행여라도 우리가 도주하리라고는 생각하지 마십시오. 오늘은 날이 어두워져 산길 내려가기 어려우니 이에서 요기나 하시고 내일 날 밝으면 같이 내려가십시다. 네, 그대 말을 들으니 보통 인품은 아닌 것 같구려. 네, 그대 말대로 따르겠으니 날이 밝는 대로 지체 없이 떠나야 할게요. 고맙습니다. 빨리 요기를 할 수 있도록 준비를 할 테니 안으로 드셔서 편히 쉬십시오. 안드레아, 이분들 안으로 모시게. 예. 자, 걱정들 하지 마시고 어서 저녁 준비들 하십시다. 부인, 언제 죽든 한 번 죽는 목숨, 천주님 위해 가는 길이니 아까울 것 없습니다. 천주님 가신 길 따라 목숨 바치는 것이 영원한 삶을 얻는 우리의 나아갈 길입니다. 전들 다른 생각 하겠습니까? 천주님의 부르심이라면 이 한 몸 어디인들 못 가겠습니까? 다만 토마스가 신부님 배우는 모습도 못 보고 모든 일이 천주님의 뜻이니 우리 양어비가 무사히 돌아와 목자 없는 조선교회의 빛이 되어주기를 기도드립시다. 형제들이여, 용기를 내시오. 주의 천사가 금자를 가지고 당신들의 걸음을 재고 있는 것을 보시오. 우리 주 예수 그리스도께서 앞장서 갈바리아로 나아가시는 것을 보시오. 들어가십시다. 포졸들이 잠든 사이에 아버님은 마을에 내려가 두려움에 떨고 있는 교우들을 진정시키고 천주님을 위해 목숨을 바칠 것을 권면하셨다고 합니다. 포졸들에게 음식을 대접하고 심지어 남루한 옷을 입은 포졸들에게는 새 옷까지 꺼내주셨습니다. 그리하여 저희 부모님과 남녀 교우들 30여 명은 마치 잔치에나 가는 것처럼 그렇게 기쁘게 길을 떠났습니다. 천주학을 모른다고 한마디만 하면 살려주겠다. 다시는 천주학쟁이 하지 않겠노라고 한마디만 하면 가족들 품으로 돌아갈 수 있단 말이다. 나 배교하겠습니다. 난 천주님을 몰라요. 내보내줘요.
엄마, 배고파요. 조금만 참아. 애기도 아직 아무것도 못 먹고 있잖아. 나도 배고프단 말이야. 넌 참자, 알았지? 자자. 우리 아기 저기 어머니, 자자. 아기가 많이 배가 고파서 울지도 않네요. 잘도 자. 자자. 아가 나이가 뭐라가 자식을 굶겨서 죽이다니. 이 어미가 두두두고 앉아서 보고만 있다니. 큰아들은 이국 땅에서 생사도 모르겠고 어린 자식은 다 굶어죽게 되었는데 남은 자식들도 다 죽게 되었는데 내 어찌 전국 영광만 바라고 있겠어. 천주님도 야속하시지. 주님, 제 자식들 불쌍해서 어찌합니까? 이 어미가 어떻게 합니까? 아이고. 어머니. 자식들 다 굶어 죽게 됐는데 천주님에 무슨 상관이 있어? 이보시오. 나 천주님 모르 주님을 모른단 말이오. 이거 지금 한 말 사실이냐? 나 그렇소. 지금 이거 한다는 말 사실이냐 말이다. 그러면 그렇겠다. 자, 가자. 어머니. 그렇게 주리를 당하고 40일 동안 매일 권장 100대씩을 맞고도 이렇게 살아있다니 정말 지독한 놈이구만. 여보시오, 정신이 좀 드시오. 에이, 그냥 누워 계시오. 도대체 천주가 누군데 저러는지 원. 천주님은 사랑이십니다. 단 한 분의 참된 신이시니 하늘과 땅을 창조하시고 세상 모든 만물을 만드셨습니다. 독생 성자를 보내시어 우리 죄를 모두 사해 주셨습니다. 나도 당신들을 용서합니다. 천주님, 예수께 내 목숨을 바치고 칼날에 목이 잘리는 것이 소원이었으나 옥에서 죽는 것을 원하시니 천주님의 성의가 이루어지이다. 천주님. 결국은 갔네 그려.
주께서 부르시니 오늘 천국에 가오. 칼 아래 죽는 것이 소원이었으나 이렇게 옥에서 죽는 것도 다 천주님의 뜻이겠지. 내 먼저 가리라. 여보, 진정 당신이 원하시던 천주님의 나라로 가시었구려. 거짓이라도 천주 버리겠노라 한 번만이라도 말할 수는 없었습니까? 그래요. 이 어리석은 여인네도 당신 따라 천주께로 가렵니다. 그러니 두 번 다시 천주님 배반하는 일은 없을 터이니 제 걱정일랑 마시고 부디 저를 위해 빌어주십시오. 제가 잘 순교하도록 빌어주십시오. 이보시오, 이보시오, 나 배교하지 않겠소. 날 잡아가주시오. 이보시오. 아니 어제 배교한다고 보내줬는데 오늘 스스로 들어오면 그것도 어떡하란 말이요. 자, 자식들 보기 부끄럽지 않소? 참 지독하구만 천주학쟁이들. 자 들어오거라. 어머니! 아들 왔구나. 오늘은 이 어미가 너에게 긴히 당부할 말이 있으니 잘 새겨 듣거라. 예. 어린 동생들 각별히 보호하고 형제들끼리 화목하게 지내야 한다. 어떻게든 살아있다가 형님 돌아오면 그때 천주께서 안배해 주시는 대로 잘 따라야 한다. 예, 걱정 마세요. 천주님께서는 당신께 의탁하는 자들을 절대 버리지 않는다고 늘 말씀해 주셨지 않습니까? 그래, 야고보야. 갈 곳 없어 떠도는 신세대였다 해서 어린 동생들 데리고 힘들다고 해서 천주님 계명 잊지 말고 어미하게 살아 너희 거두었을 때보다 더욱더 마음 단단히 해야 한다. 예. 살아가다가 위험한 일, 힘든 일 닥치면 성모님께 도움 청하는 거 잊지 말아라. 그분께서 너희들을 보호해 주실 것이야. 어머니. 그리고 다시는 나를 보러 오지 말거라. 다시 너희들을 보면 마음이 약해질까 두렵구나. 사랑하는 너희들을 뒤로 하고 내 어찌 천주님께 마음 편히 나아갈 수 있겠느냐. 절대로 보러 오지 말거라. 어머니 그냥 천주님 모른다고 하면 안 됩니까? 예? 저랑 제 어린 동생들 어떻게 살아가라고 그렇게 떠나신단 말입니까? 동생들 잘 부탁한다. 가거라. 어머니. 가자. 싫어! 가야 된다고! 가자! 싫어! 가야 된다니까!
저기 뉘신데 이른 아침부터 이상한 것을 찾아왔소. 부탁드릴 것이 있어서 찾아왔습니다. 일단 드러나 보십시다. 내일 당국에 가시죠? 무서워. 저희 어머니께서 내일 그곳에서 참수 치명하십니다. 이거 얼마 되지 않습니다. 저희 형제끼리 동양반 품삯반으로 모은 돈입니다. 제발 오늘 칼날을 잘 갈아주세요. 잘 갈아주세요. 저희 어머니 아프지 않게 단칼에 베어주십시오. 단칼에 베어주세요. 부탁드립니다. 부탁드립니다. 아니, 그게 부탁이요? 예, 그렇습니다. 칼이 무디어 여러 번 어머니 목을 치며 그 고통, 그 무서움을 어찌하시겠습니까? 그러니 저희 어머니 마지막 가시는 길 아프지 않게 편히 가게 부탁드립니다. 우리 어머니 아프지 않게 해주세요. 잘 알겠어. 그대들을 보니 내 가슴이 뜨거워지는구나. 이 돈은 필요 없어. 감사합니다. 감사합니다. 사죄인 이성내는 들으라. 차학인 천주학에 물들어 국법을 어기고 맏아들 취영업을 외국에 보냈으며 남편이 옥사하는 것을 눈여겨보면서도 죽음을 자처하여 배교할 수 없다 하였으니 참수형에 처하노라. 마지막으로 내게 할 말이 있느냐? 당신들은 우리들을 천주학쟁이라 하여 고문하고 죽이지만 우리의 피는 결코 헛되지 않을 것이요. 우리가 흘린 피만큼 천주교인의 씨앗은 날로 자라 이 땅이 진리로 넘칠 것이요. 그러니 당신네들도 천주교를 믿으시오. 영원한 생명을 얻기에 참 천주를 믿으시오. 이제 나는 하늘나라로 갑니다. 에헤이, 무엇들 하느냐? 어서 참수형에 처하라야. 예! 아! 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 왔어. 예. 형, 엄마 보여? 그럼 희감이 아저씨도 보여? 그래. 어디? 너네 머리 숙이고 있어. 어머니가 우리 보시면 마음이 편치 않으실 거야. 그럼 우리들 다 같이 천주님 대전에서 못 만나는 거야. 너네 그래도 좋아? 아니. 그러니까 머리 숙이고 있어. 형이 잘 보고 얘기해줄게. 방금 어머니께서 우리한테 미소를 보내셨어. 형, 우리도 엄마 보고 싶지만 참을래. 그래야 하늘나라에서 엄마 볼 수 있는 거지. 그래.
염려하지 말고 우리 기도를 크게 해보자. 은총이 가득하신 마리아님 기뻐하소서. 주님께서 함께 계시니 여인 중에 복되시며 태중의 아들 예수님 또한 복되시리이다. 천주의 성모 마리아님 이제와 저희 죽을 때 저희 죄인을 위하여 빌어주소서. 아멘. 천주님, 지난날 제가 배교하여 당신을 아프게 하였사오니 용서하소서. 제가 신부가 되어 돌아왔을 때 친척 집에 뿔뿔이 흩어져 살고 있는 동생들의 고생을 보는 일은 가슴이 무너지고 땅이 꺼지는 듯한 아픔이었습니다. 저는 동생들을 통해 아버지와 어머니께서 얼마나 용맹스럽게 순교의 화관을 받으셨는지 전해 들었습니다. 이로써 크나큰 위안을 얻었죠. 그날 밤 저는 꿈을 꾸었습니다. 꿈속에서 너무나 익숙한 향기를 맡았습니다. 그것은 바로 수리산의 향기였습니다. 제가 그리워하던 모든 사람들이 꿈속으로 모여들었고 그때 알았습니다. 이것은 꿈이 아니라는 것을. 이곳이 바로 천주님이 살아계시는 천국이었습니다.